자, 오늘은 2022년 6월 11일 오후 7시 29분이고요. 시간봉으로 일단 보고서 제목대로 영상의 제목대로 시간봉 매매잖아요. 지금 일단 이렇게 확대를 해서 조금 더 당겨서 한번 볼게요. 양봉에 있다가 음봉으로 바뀔 때 바로 숏을 잡았고요. 그거보다 더 일찍 잡는다면 양봉이 상태에서 밑으로 내려올 때 여기 지지를 뚫을 때 그때 바로 숏을 잡아도 타점은 괜찮습니다. 근데 여러분들께 설명을 드리느라고 시간봉 개념에서 설명을 드리기 위해서 그랬었던 것 뿐이고요. 자, 그래서 양봉에서 음봉으로 내려오는 과정 속에서 계속 조금씩 내려오고 있고, 자, 그래서 보시면 이렇게 4.1821, 저는 그래서 앞자리 4자가 보면 바로 수익 줄 때 튄다 해서 수줄티라고 하고요. 이렇게 하면 30분 안에 지금 벌써 한 번에 매매를 해서 300불 이상 수익을 얻었잖아요. 자, 수수료 뺀다 하더라도 거의 200불 정도이기 때문에 충분하게 시간봉 매매로 안전하게 수익을 낼 수 있다. 이런 관점 가지시고 여러분들 매매에 참고하시기 바랍니다.